ជម្រាបសួរជួបគ្នាសាជាថ្មីទៀតហើយសង្ឃឹមថាអ្នកនរអគ្នាសុខជាជាធម្មតាទេចា៎នៅក្នុងសប្តាហ៍នេះយើងនឹងរៀនធ្វើសមាធិជាមួយគ្នាប៉ុន្តែមុននឹងធ្វើសមាធិខ្ញុំក៏ចង់ដឹងដែរថាតើអ្នកនរអគ្នាបានប្រើប្រាស់នៅវិធីសាស្ត្រក៏ប្រើប្រាស់ដង្ហើមដើម្បីគ្រប់គ្រងអារម្មណ៍ខ្លួនឯងដែលខ្ញុំបានចេញពីសប្តាហ៍មុនហើយឬនៅហើយពេលដែលបានប្រើប្រាស់ហើយមានប្រយោជន៍ឬក៏អត់ឬក៏មានកន្លែងណាដែលចង់ចែករំលែកជាមួយខ្ញុំវិញទេបើសិនជាមានកុំភ្លេច comment ផងណាចា៎ comment នៅក្នុង channel YouTube នេះមកដើម្បីឲ្យខ្ញុំបានដឹងផងដែរថាតើអ្នកនរគ្នាប្រើមានប្រយោជន៍អត់ហើយបើសិនជាអ្នកនរគ្នាកំពុងតែមើលតាម Facebook comment អត់កើត like ក៏អត់កើត subscribe ក៏អត់កើតអញ្ចឹងអ្នកនរគ្នាជួយចុចនៅខាងលើវីដេអូហ្នឹងណានៅខាងលើវីដេអូហ្នឹងមានសរសេរពាក្យ open app ចា៎ជួយចុចនៅលើពាក្យ open app ហ្នឹងទៅដើម្បីចូលទៅ channel YouTube តែម្ដងហើយអ្នកនរគ្នាអាច comment អាច like អាច subscribe ចូល channel របស់ខ្ញុំដែលធ្វើឲ្យខ្ញុំមានអ្នកតាមដាននៅក្នុង YouTube កាន់តែច្រើនឡើងដែរចា៎អញ្ចឹងយើងចូលមកវិធីសាស្ត្រនៅក្នុងសប្តាហ៍នេះវិញនៅក្នុងសប្តាហ៍នេះគឺជាវិធីសាស្ត្រធ្វើសមាធិចា៎ការធ្វើសមាធិដែលខ្ញុំលើកយកមកលើកទី1នេះគឺជាការសមាធិដើម្បីប្រឡែងនៅអារម្មណ៍អវិជ្ជមានរបស់ចោលដើម្បីធ្វើម៉េចឈប់ឲ្យសតិរបស់យើងនឹងប្រឹងតោងប្រឹងចាប់ទៅនឹងការឈឺចាប់ទៅនឹងសក្តីຕົកដែលវាមានជាមួយយើងតាំងពីអតីតកាលមកហើយកាលណាយើងផ្ដោតទៅលើសក្តីຕົកនោះពេកដូចខ្ញុំនិយាយនៅក្នុងវីដេអូរបស់ខ្ញុំមុនពាក់ព័ន្ធទៅនឹងហេតុអ្វីបានជាយើងគួរធ្វើសមាធិនឹងអញ្ចឹងកាលណាយើងផ្ដោតទៅនឹងរឿងអវិជ្ជមានពេកវាធ្វើឲ្យយើងភ្លេចថាបច្ចុប្បន្នកាលរបស់យើងនេះយើងកំពុងមានអីវាធ្វើឲ្យយើងផ្ដោតទៅតែរឿងអវិជ្ជមានដែលវាកើតឡើងហើយវាកលើគ្នានៅក្នុងខួរក្បាលរបស់យើងអូខេអញ្ចឹងការធ្វើសមាធិនេះនឹងជួយឲ្យយើងផ្ដោតមកសតិផ្ដោតមកអារម្មណ៍ផ្ដោតមកចិត្តរបស់យើងនៅបច្ចុប្បន្នកាលវិញហើយឈប់ដេកកើតទុកជាមួយនឹងអតីតកាលឈប់ភ័យព្រួយនឹងអនាគតកាលតើវានឹងមកដល់បែបណាប៉ុន្តែរស់នៅជាមួយខ្លួនឯងនៅក្បែរខ្លួនឯងបំផុតហើយនឹងមើលខ្លួនឯងឲ្យចិត្តបំផុតក្នុងបច្ចុប្បន្នកាលនេះណាអញ្ចឹងការធ្វើសមាធិនេះជាការរបៀបធ្វើសមាធិជាទូទៅជារបៀបធ្វើសមាធិដែលមនុស្សភាគច្រើនប្រើនៅក្នុងពុទ្ធសាសនាក៏ប្រើច្រើនការធ្វើសមាធិបែបនេះគឺយើងប្រើប្រាស់ដង្ហើមរៀនគ្រប់គ្រងមិនមែនគ្រប់គ្រងឲ្យផ្ដោតមកលើដង្ហើមខ្លួនឯងដើម្បីបលែងនៅអារម្មណ៍អវិជ្ជមានចុះទៅបោះចោលអូខេអញ្ចឹងអ្នកទាំងអស់នេះអាចសួរថាចុះបើមានកូនណាមានក្រុមគ្រួសារតើយកពេលទៅធ្វើសមាធិមិនចាយកពេលទៅធ្វើសមាធិម៉ាលីនសុំឲ្យតែឆ្មាក៏ប្រៀបដែរថាកុំតន់រំខានណាឥឡូវនេះសុំពេលធ្វើសមាធិសិនហើយពីច្រើននៅពេលដែលភ្ញាក់ពីសមាធិមិនថាភ្ញាក់ពីសមាធិឲ្យពេលដែលបញ្ចប់សមាធិឆ្មានៅកតំតំលើកផ្លូវចាអញ្ចឹងបង្រៀនអ្នកផ្សេងឲ្យគោរពយើងតាមរយៈយើងគោរពខ្លួនឯងអូខេបើសិនជាយើងមានលទ្ធភាពឲ្យពេលខ្លួនឯងសម្រាប់ធ្វើសមាធិយើងអាចបង្រៀនកូនបង្រៀនប្តីបង្រៀនប្រពន្ធរបស់យើងប្រាប់ថាខ្ញុំសុំពេលសុំពេល20នាទីឬក៏30នាទី30នាទីល្អណា20នាទីរៀងស្ទើរបន្តិច15នាទីកាន់តែស្ទើរមែនតើយកល្អគឺយើងធ្វើឲ្យបានក្នុងរយៈពេលប្រហែលជា30នាទីគឺល្អមែនតើចាអញ្ចឹងយើងសុំពេលពីក្រុមគ្រួសាររបស់យើងថានេះគឺជាពេលដែលខ្ញុំសម្រាប់ឲ្យខ្ញុំខ្លួនឯងអញ្ចឹងខ្ញុំសុំពេលហ្នឹងចាអញ្ចឹងយើងប្រាប់កូនថាកុំតន់រំខានម៉ាក់ឬក៏កុំតន់រំខានប៉ាណាកូនយើងដាក់ទូរស័ព្ទរយកូនទូរស័ព្ទថតចង់យកទូរស័ព្ទមកឲ្យឧទាហរណ៍ជាមួយអ្នកទាំងអស់គ្នាបន្តទូរស័ព្ទជាប់ថតអីចាអូខេអញ្ចឹងយើងយកទូរស័ព្ទមកយើងដាក់ម៉ោងរយកូនណាទូរស័ព្ទរបស់កូនមានដែរអញ្ចឹងណាអញ្ចឹងយើងដាក់ timer យើងដាក់ timer ឲ្យកូន30នាទីអញ្ចឹងទៅអញ្ចឹងចាំពេលដែលក្រោយពីម៉ោងនឹងរោចាំកូនហៅម៉ាក់ចាំកូនហៅប៉ាព្រោះក្នុងកំឡុងពេលនេះប៉ាម៉ាក់កំពុងតាសមាធិអីប៉ុន្តែឧទាហរណ៍ថាស្រាប់តែមានរឿងរំខានក៏កុំបារម្ភដែរណាមិនមែនជាបញ្ហាទេនៅពេលដែលមានរឿងរំខានកើតឡើងយើងអាចបើកផ្នែកសំយើងអាចឆ្លើយតបទៅនឹងរឿងនោះបើកូនហៅប្រាប់ថាកុំតន់នេះកូនអត់តន់ចប់ទេហើយយើងបកត្រឡប់មករាប់ទាំងហើមរបស់យើងបន្តទៀតទៅណាមិនបាច់ចាំខឹងមិនបាច់ចាំមួម៉ៅហើយកុំយល់ច្រឡំកុំយកច្រឡំថានៅពេលដែលកូនឬក៏អ្នកណាមកកាត់យើងក្នុងពេលសមាធិគឺយើងបាបកម្មកុំខ្វល់រឿងហ្នឹងណាកុំខ្វល់រឿងហ្នឹងគ្រាន់តែទាញសតិរបស់ខ្លួនឯងត្រឡប់មកទាំងហើមវិញណា
จูนก็ขยมให้หนึ่งให้หนึ่งได้กูจีบก็ขยมกับปุ้งแต่สมาธิไอ้เจ้าเนี่ยกอดมันปุ้งยังมันสมาธิเปรอะรวมคนนี้ไอ้พี่เฉินกอดสมาธิเปรเซ็งขยมสมาธิเปรเซ็งน้ำใบเมื่อปีเนี่ยเนี่ยขำจังกับปุ้งปุ้งสมาธิปีเนี่ยต้องโหลดพลาวจังตึ๊บปลาวจังตึ๊บนะบ่าพเนจรเมื่อมันสตูสันให้เหมือนบัดพเนจรตลอดมาสมาธิบ่ายังเป็นให้บัดสันเปรนั่นยังมีอารมณ์มัวไม้ถ้าเกิดรำคาญเยอะจังจับอารมณ์มัวไม้นั่งให้ยังเปล่าเนี่ยอารมณ์มัวไม้นั่งในขนมสมาธิบ่ายังนั่งเปล่าวิจารได้จังตึ๊บนะยังก้มพายก้มบารมท่าเมียนเกตามเมียตามจริตเจริญไอสมาธิเหมือนการบาปกรรมไอ้ยังกุมโยจะตกได้ถึงนั่งนะบางสันจีเมียนการหลงค้านก่อนนั่นตลอดมาดอกแต่หางบางยังเป็นท่อมาได้คือบานไออัดปัญหาไอ้นะจังยังนั่งจับน้ำเทอสมาธิตั้งออกขณีเตรียมครูหน่อยเนื้อยังนั่งเทอสมาธิตั้งออกขณีนะน้องการเทอสมาธินี่โดยขณีนั่งการเทอการดอกแต่หางได้จะเริ่มเนื้อระบบกุยนามุ้ยได้เนี่ยต่อขณีเป็นจัดสำคัญบ่มพอดเอาขนองบางยังบานตรังมันเก้าให้ก็เหมือนแอนจ้าหายยังสู้ขลุ่นเอาไว้ได้สำคัญจริงๆคือสู้ขลุ่นหายจะเริ่มย่อสำเร็จมันเป๊ะนะได้เจี๊ยสำเร็จมันเป๊ะทุกอย่างตอนนี้สู้ขลุ่นเหมือนแม่เจี๊ยสำเร็จมันเป๊ะได้ตั้งเป๊ะเหมือนแม่เจี๊ยสำเร็จมันเป๊ะได้กุยเตยเตียนมกเตียนกราวยังจะน้ำไหมที่สลันป่อยเป๊ะปอดตั้งแต่ขัดมาจงมองกุยปั๊มปั๊มในจงกับไอจังหันง่ายได้ทุกอย่างขลุ่นจะมีลมนังเชียงกาดังกุยกอบตะขังคอยนะแจ้งจมปูเนี่ยได้โจจัดกุยแปนพนันเนี่ยตอกเนี่ยอาจจะรอโกนขนาดโกนปูได้ตุนจังเต้สมัยเนี่ยตอกเนี่ยอาจกุยเลบานนั่งแจ้งจังการกุยแปนพนันคือยังตระโยเจิญสนามบ่อยเจิญได้เลยเจิญเฟ้ให้ได้ตั้งปีบ่อยเยอะเนี่ยตอกเนี่ยมีนจมเลยเนี่ยตอกเนี่ยอาจดักแบบนี้เจ้าสมยงเจ้าจังกับบ้านมวยก็ยังจะได้บ่อยเยอะมาดักในกระดาลได้ดักได้สนามในเลือดได้ช่วยนะเมรีมได้สนามให้นางเมรีมได้ช่วยนั่งคือสอบคณีรวยท้ายเมย์ได้ตั้งปีบางเยอะนั่งตุลคณีนี่ก็เจอระเบียบทัวร์สมาธิได้เปรตปุ๊บให้นางเปรตซองนั่งขนมเปรตปุ๊บตัดสัสนะองค์กุยทัวร์สมาธิจากการปีการทัวร์สมาธินับเตะยังก็อาจเฉลี่ยไปขนมการทัวร์สมาธินับไปได้ยังแต่ดาเลนปรายแต่ดาเลนน้ำบอลในมิ้นเตสเพียบสระสะอาดให้นางมีนสถานเพียบสงบสงัดได้ยังอาจทัวร์สมาธิดอยอารมณ์สงบสงัดบ้านก็ยังอาจเฉลี่ยไปทัวร์สมาธิบ้านได้มวยจมดมวยเตะได้ยังจ้องปัจเจกการทัวร์สมาธิยังกู้ทัวร์บางเตียงตอดยังอาจทัวร์มาไทยมาดองมาไทยปีดองในตามได้ยังมีนจมดจากขนมการทัวร์หรือก็มีนเปลอาจเฝอบ้านให้บริษัทจีเจิงเหมือนบ้านเฝอบ้านเตียงตอดรอทั้งไงเต้ยังอาจเฝอในขนมเปลแต่ยังมีนอารมณ์ท่ายังเตยกะยังเตยกะสมาธิดำใบเอายลปีอารมณ์ขลุ่นไอ้ดำใบเอาอารมณ์สกับสงัดไอ้จนจะได้คือยังก็อาจเฝอในเปลแต่ยังเตยกะจังบ้านได้รู้มวยก็ยังอาจเพื่อรอลมาซาปดามาดองได้ยังจบไหนไปดำใบเพื่ออยากไปเห็นยูติดจังเต้ก็วีอาจุยยังบานได้บริษัทมันอาจเพื่อบานรอทั้งไงนะยังไปนากับบ้านกันหลายนากับบ้านได้ยังมีอารมณ์ท่ายังอาจเพื่อบ้านก็ยังจะเริ่มเพื่อสมาธิบ้านจังเนี่ยไปได้ยังดังท่าตีตังพอยังแบบนั่งจังอะจะยังจับน้ำสมรู้สัยตุกใบจึงกุยเป็ดพแนนก็ยังเตยสมรู้สัยมุ่งเพื่อสมาธิได้ดำใบเสร็จดำยังทูสานยังสังกัดสังกัดพลอยบ่อยเยอะหนึ่งจ๊อยังเอาพลงจอเจนพิสูจน์บ่อยเยอะอ่ะจ้ะให้ยังอาจสะดวกได้เติมมุ่งติดกันแต่ละอ๋อจ้ะดำใบเหมือนทูใส่ดำบ่อยเยอะในเป็ดเนี่ยต้องมีรู้จะรอหายเรียซาพเนจรบากทอมเดินใต้ปะดาวอารมณ์ระบบเนี่ยหมอกกันกาดอกดังหามหายรอบดังหามระบบเนี่ยดอกดังหามโจลตามจรมอพลมจอลเจนมาเป็นตามหมดดอกดังหามไอแวงแวงดาวมันบัดปรังรอลกาบันเจงจอลดังหามาวิ่งระบบเนี้ยเนี่ยตะตูลบานดังในเพียบทูสรางสัตดมในกรุปตีกันไลน์แต่งในกอแต่งในขนองแต่งในเลือดดองคลูนแต่งอ้อ
บานทูสราลตามกาบัญชันดักหามตัววิญบาสันเจเนียมีนารำทางกุยมตอนสรูลโซมสมรูลเอดยาบอดระบอดเนี่ยหายปะดาวสติมารอบกาดอกดังหามระบอดเนี่ยวิญเอลเดเนี่ยมีนารมธารูดรอลหายส้มบัดพนาจรบอนเนี่ยหายชบบันเจงจอลตามมวนแต่กรอนแต่ดอกดังหามตามดำนาวทอนมาจีดรบอเรียงกายได้สรุปจอลโจตามจรมอกหายบรรจงจอลเตวินตามจรมอกได้สมน้อมสติระบาดเนี่ยตะการเรียงกายไอ้บานดังท้าเรียงกายระบาดเนี่ยกำปงแต่ในกันหลายนะองคุยเลือไว้เนี่ยอาจจกได้ตัวสตีบกับบ้านหรือกรอนตายบันดาวอย่าคลูนยังดังสติยังดังตามระยะสบายยังได้ปะเตือนกันหลังกุยนุกปะดาวสติระบอนเนี่ยเตือนนังปะระทานจุมวิ้นในกันหลังได้เนี่ยกำปงในนี้ตาจอลบอกปะคลุนเนี่ยตรองกันหลายนะจอลตระแจหรือก็จอลกระได้ตาเนี่ยมีนลือโซสมเลนอย่าไว้ในจุมเป็นคลุนเนี่ยตาหรือเตะบันตอรอบดังหามระบอนเนี่ยบันตอติดดอกดังหามตามจลนาธรรมดาระบอบเรียงกายดาวมันไพมันบารมธาทับดังหามดอกดังหามมันกรุบสมชื่อเลเรียงกายระบอบเนี่ยได้อาจดอกดังหามตามดำนาธรรมจิตรอบดังหามระบอบเนี่ยบันตอบคณีตามจังหวะทอมจีระบอบดังหามบาสันจียารอมระบอนเนี่ยตรบานคุมคานโซมตรลับนอกกันกาดอกดังหามระบอนเนี่ยวิ่งหายจับดามรอบดังหามระบอนเนี่ยซาจิตไม่ติด
มประดาวสติระบาดเนี่ยตะการจัดตะการอารมณ์สไปนยูลปีอารมณ์ระบาดเนี่ยเป็นนี่ตาเนี่ยกำปองมีอารมณ์มาไว้จัดระบาดเนี่ยกำปองมีสถานภาพแบบนี้ที่อารมณ์ขังอารมณ์ภัยอารมณ์คลาดหรือก็โตจัดหรือก็มัวเมาทุนทับกระได้กระหอลกระหายพระดาวสติระบอนเนี่ยสวายจุลปีอารมณ์หนูไอ้ดังเป็นเนี่ยบานดังปีอารมณ์ระบอบเนี่ยหายโซมตะตูลยอกอารมณ์นู่ก้มประชังก้มชีจีมและบ่มบังตายสปาก้มตะตูลยอกทาจีอารมณ์ระบอบเนี่ยបន្ទាប់ពីដឹងអារម្មណ៍របស់អ្នកហើយសូមព្យាយាមស្វែងយល់នាំសតិរបស់អ្នកទៅកាន់រាងកាយតើអារម្មណ៍នោះស្ថិតនៅកន្លែងណានៃរាងកាយរបស់អ្នកហើយស្ដែងចេញជាអាការៈអ្វីអាចជាអាការៈจกรุยอาเจอาการะชื่อจกตกตกในตีตังนามุยในเลสมาขางชเวงหรือขางสดำในใดในเจอหรือกันในหนึ่งก้อเรื่อยมุ่ยก็อารมณ์นุบังก็เตจิกาญัวตรุ้งจิบจอโลดญัวปานเนี่ยบานดังอารมณ์นุท่านเลยตีตังกันหลายหน้าเฮยตัวตูลท่าจิบนายมุ่ยในเรียงกายบ่อยืนตัวตูลดังตัวตูลสวากุมนึกอารมณ์นู่ดามีนในขนมตีตังในเรียงกายหรือบ่เจอบรรตัวมาติดส่งพัดดาวอารมณ์ตะเลือกากึดพัดดาวสติหรือบ่เจออ้อยดังทักลุนอ้ายกำปงกึดเอาไว้ตาอารมณ์นู่นังกาจกจับอาการะแต่งลายในกนองเรียงกายนุจบแต่นังกาเกิดเรื่องอะไรกาเกิดดอลเนี่ยนากาเกิดดอลสถานเพียบมวยนากาเกิดดอลอัตยตะกาละไว้ដែលនាំឲ្យអ្នកកើតមាននៅអារម្មណ៍អវិជ្ជមាននោះហើយស្ដែងចេញនៅអាការៈដែលមាននៅក្នុងរាងកាយរបស់អ្នកពេលដែលដឹងថាខ្លួនអ្នកគិតពីអ្វីហើយសូមទទួលស្វាគមន៍ទទួលដឹងในการกึดระบบคลูนปรูจิพนายในคู่กบาระบบเนี่ยได้กึดดอเรื่องแตงนุปันตอบหมอตระลับมาปะดาวเลือกาดอดังหามระบบเนี่ยวินอ
ได้เนี่ยดอกต่างหามได้ธรรมดาเรียงกายระบบเนี่ยดอกต่างหามตามดำนาธรรมจิตจอลเดจูลตามจมูกฉลองกัดตามบ่โบหมดเลยระบบเนี่ยจูลตะดอกขนมรูงระบบเนี่ยให้เนี่ยบนจันจอลหมอบตามจมูกฉลองกัดบ่โบหมดเลยระบบเนี่ยได้ดาวเลยดังหามในจลนาทอนมาจีดระบบเนี่ยหายรอบดังหามลูกบาสันจีอารมณ์ระบบเนี่ยเล็ดจันมาตีดการกัดอวิจมีนเล็ดจันมาตีดกลุ่มคานดอกการรอดดังหางดอกบอลเนี่ยกลมปลุยกลมไพ่กลมบารมกรอนตายบนตอปะดาวสติดอกบอลเนี่ยแต่การกัดดอกดังหางวิ่งหายจับปะดาวรอดดังหางดอกบอลเนี่ยซาจิตทำไมตีดบาสันจะเนี่ยเคยในรูปพิมพ์มันอ่อหรือก็มีอาการะภัยงอดำตรูงจิบจอโลดงอบจิตดามโจกมบารมเนี่ยกรอนตายตะตูลดังตะตูลเคยในรูปพิมพ์นุตะตูลดังในเรียงกายดอกบอลเนี่ยได้มีการพลับโดดรูปเพียบนุให้เนี่ยตลอบมาปนาวสติกัดดอลจลนาดังหามระบบเนี่ยวิ่งให้รอบดังหามระบบเนี่ยบรรเทาติด
ีเจ็บThank you.
ที่เจ็บในเป็นนี้ส้มชบดาวจัดส้มชบดาวอารมณ์เตลือไว้ตั้งมันบัดควอลท่าดังห้ามระบบเนี่ยดาวตีปนมาให้ก็มันบัดดาวสติระบบเนี่ยเตือนนึงอารมณ์มาไว้ตั้งเนี่ยกรอนตายบนดาวเอาคู่กับบาระบบเนี่ยสระละคู่กับบ้านระบบเนี่ยมันกึดไปไว้ตั้งอ่ะจัดระบบเนี่ยมันประดาวเตอร์ไว้ตั้งอ่ะเนี่ยประแลงเจ้ากรุบยางขมิ้นสำปีดขมิ้นไพขมิ้นปลุยขมิ้นเชื้อขมิ้นจับบันดาวไอ้สติระบบเนี่ยบานทูสราดาวมันจำบัดกึดเปียไว้ตั้งอประแลงเจ้าในเรื่องต่างๆตุ่มแหละเจ้าในอมแรสมปีดดานะมีนพระดอลเอาสติรบเนี่ยบานสมราเรียงกายรบเนี่ยบานสมราหายรีรีจิมวยนังเพียบได้ขมิ้นกึดเปียไว้ตั้งอ่ะนี่เกรบจนจุในเพียบทูสราได้เนี่ยบันดาวไอ้สติระบบเนี่ยตัวเตสะส้มน้อมสติระบบเนี่ยตลอดหมดดาวเลยดังหามวิ่งตามด้านจลนาจนจุในจลดังหามระบบเนี่ยตัวตัวริจริยสวากุมเนื้อเพียบสงบสงัดหนังเพียบทูสราลในพลอยจัดระบอเนี่ยดานเนี่ยกรอนตายตามดานเนื้อจลนาในดังหามทอนมาจีดระบอเนี่ยปนนอเนี่ยกำปงแต่บานบ่มเป็นในทามอปลอยคลูนเนี่ยวิ่งดอยกรอนตายสดับหนึ่งตามดานเรียงกายระบบเนี่ยดอกตั้งหาอุปนอส้มดาวสติระบบเนี่ยมาการเรียงกายดานเนี่ยกำปงตายองกุยดาวสติระบบเนี่ยมากันประอบจึงระบบเนี่ยได้จวบเตือนหนึ่งกันไลน์อังกุยระบบเนี่ย
ดาวสเตระบอนเนี่ยมาการเรียงกายระบอนเนี่ยได้ลองคุยในกันหลายได้เนี่ยก็ปงแต่ลองคุยนี่หายเนี่ยหนึ่งดังทาปะเดทานได้เนี่ยก็ปงแต่ลองคุยนี่ตาจีกันหลายนะมีนขจรตรเจหรือกักดาวกันไลน์ในเนอองคุยนี่ต้นหรือกระนให้เนี่ยกำปองตายองคุยในเรือไว้เป้เดเนี่ยรูดรอลหายโซมบาพเนตมาวินดาวสันซำสันซำหายตะตูลดังเนื้อไว้ดันเนี่ยเคยเนื้อจมูกมุกระบอนเนี่ยนั่งเนื้อจมเป็นครูระบอนเนี่ยปันตอบมาติดสมปุตครูนปุ่นเลียเจิงปุ่นเลียใดดำใบอ้อยสดใสใส่ดมระบอนเนี่ยทัดหมอกนองสะพีบทอมดาวิงบนตอบมาตีดส้มบาพเนจรสั่มสั่มสั่มหายหนุ่มยิ้มตะตูลอมนอในกระไดศกกระไดสงบในขนมจัดนั่งทำปลดแหน่บานดอลเอาเรียงกายระบอนแหน่เวงตามระเจาะกาดอกดังหามองคุยสมาธินี่ตัวตัวลมนอในกระไดศอกกระไดสงบแดนแหน่บานนึกกระบายครูแหน่ยังจิตสนัดอุ่มพอดขนมระเจาะเป็นสมาธินี่ปุ่นเลียดใดปุ่นเลียเจิงบรรทุสะใสบรรทุสะดมกรุบกันไลน์ดอกบอนเนี่ยหายดอกดังหามแวนแวนเกรบโยกในกระไดศกเกรบโยกในธรรมปุลได้แม่บานประดอลเอาครูนไอ้ขนงกำลงเปสมาธินี่